real life mizoram khir tu te chibai vek ule hei voina hianin two wheeler taxi stand bungko da kan oma calling bell he kan siat dan chuanin bungko na le chang urko na hian oma hei hi engtin nge na mi puita na ahlok dan te siat kan duatin har sap na an to chi sang sang te le an kal thung te a siat kan an thum don ta ni a hei kabula hianin jonathana a oma ani he aizol two wheeler taxi association a hianin information and publicity secretary nilai nek ani a ani he na tang hianin na helai calling bell a chan chin te le a thil chi sang sang kan han zo don ani a ai atin cheng do thaka kong pui kama kan han om ani a na atul chuan nakina te po hun nuam zo ka hun dam chang ta thom tam lo na zo ka ta po kai son tura ngai la tha nge ole jona hei in buai khok mai ka nong kal tup mai a in kum na hun thatak mai min pe ka vang kan lo me pa ka lo me hei ama sabirin calling bell kan ti mai a hei hi vai va ko na chang ur ko na le bung ko na chi a hian om ni in kan thri a hei hi dikem ti le eng tin nge hemi hi in bu in siam na chan enge hei hi mipui te ta na atang kai na san ta hi min sil thayam ole lo me ang sa in vena real life na tema mipui te ne na kan har sat na te emo kan calling bell chung chang sui sian hun rem chang tak min siam sak hi kan lo me me ma calling bell kan an da na chan hi tam tak ken ni zo na hi om so me ka o hey two wheeler taxi hi ani stan kan mo te ya a phone lun lai ring wat hi kan in dai lo ni na hian a phone lun lai kan tin san chu mi pui tam na mun kha taxi po ni ta two wheeler taxi te po ni ani ta a ta rickshaw te po alo ni ta phone lun lai din hi kan du se kan ni ama ro chu kan ram ding mun te kan kong pui ding mun te kan thachi anga a che kan leng lo kan chin lo ni ti kan in thachi anga chuwang chuan local council le mc lamina stan min pek te hi tuna in ron huang hian tle min kon lun lai tanga pia de hlek te kon lun lai tanga se ma chap de hlek te le thang de hlek te ani wang hian in he tiang hian mi pui te ta na tang kai sok tur le two wheeler taxi khala ei zong te ta na nok na pe dong ani man tang kai na tur zok in calling bell hi kananda om je taka chuan in kon lun lai kan tiom je chu mi pui tam na lai taxi an lo chan na thin lai a khan kan ding vek thei lo he ti lai to na po bung kon venga hian tlei mi na pia do hle ka nok sak lo to ko ko na tang son awa lang pha chi lo ta ni kan dak deu kan ring kan fan deu o lo to na lang chi lo ta chu wang tak chuan in het yang calling bell hi kan ho tu ten kan shoi tu ten an mai to chu ka ti chuan in isu yang kan chawat bo na kuan in a pakhat na ni turin kan han da china changkai takin hoin cheng hian man mek ania kan lom kho pa kai ni ko tiang chuan in ni puila ta na chang kai ta kan le bai se in tuna hian in bung ko na so nin bung ko na hian in kan han da le ania aba ton hi khola ge so lai son o o so kan da ma ti chuan in an don met ta a an don met kha ta tang in lo sia in pan phei mai tina ni mo o kan pan phei mai ta ni o mising hi gai nang lo kha pa pen hi khat te khan pen har sat te an lo ni hom ta o chu wang san so ti lai tanga a oral tok to ba mi ron ko chang te le mi ron hui chang te pom ta khami a kan har sat nang chi ni pui ta pang har sat na siam lo wa khat yang ol sam ta ka anan me ke wa he ti lai ya hian ari turang chi abe la kha ta hen om ta aron rimai ta chu chuan hi tila ya taxi lo thing in e khan chan te zung zung mai ni to tia ron ri khan in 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 chu ma rem tlan kha en tin nge chu khala kha hei tlan ma sa tur bik te te om thin ne taxi chen khata hi chuan in nang i hun tiang chi te kha in nei wem nge bela ron ria a man man le chu hel hel kha in tlan mal me ti lai te pho kha ole nei te renge tu wheeler taxi hianin kalphung sal tak kan ne ya sa hianin
เอ็ดินันอลุดมาสาสารช่วงอจูเหลเหลังจีขันช่วงหมดแล้วฮะอลุดมาสาเพียงตัวนับพอเห็นห่วงเฮียนินอันนี้ไล่นาทีเฮียนินมันช่วงเดลตามาสาเพียงขันช่วงเดลตาเอติคานินเบลล์ร้อนที่ขันเฮติลายาเหลือดิ้งมาสาเบรคฮะอาศิเดียร์เบรคฮะติคานเซนเซอร์พิกับตัวนินประการพี่รังร้องทีมอันนี้ตักซูที่ช่วงนินแต่ที่เนี่ยเฮมิเบลฮีกัลปุยเซลินตุ่มหุ่นดังอาเทสตันดังอาเทดาดูนาฬิลดูเตอินเลยมึงที่เนี่ยเฮลายฮีในเทเรงเอคุณอาเฮียนินกันช่วยตัวเต็นเอทีพีเอละมาทำมาอีกันช่วยตัวเต็นอันไหนตัวเมฆอ่ะเดินผ่อนเซ่ละเวงตั้มกับกระสวยังพานเวงเช่นขนาดนั้นดาอันไหนลูกนั่งหุ่นเตปอเอามังอีเวงเช่นผักตัวนั่งทำมากันสั้นหลังพัดเชี่ยวเราเวงแค่พอเราอมตาถ้าเพียงเอาข้านินดาถึงแม้ตัวนั้นเห็นอมเมฆอะกันช่วยตัวนั้นดำรงจะปนเสียมเสาเมฆตันี้ตัวนั้นเห็นอสมเสียนเวลให้เอ็มซีจังเนี่ยคอยจังเนี่ยให้มีหินังบ้านี่เอทีทีเอจังเฮียนมีอินทันไหมโอ้เอทีทีเอเฮียนที่เฮียนินทุเล่มาหมอเลยนักเตะเสียนเสาเตะตุ้มตาทีนตัวนั้นเฮียนินไอ้จู่รีฮาร์สัลจู่ปนิตานี่ที่ไม่แต่งอ๋อฉันจู่ให้ไอ้จังปังโจ้ที่อันนี้ให้เทคโนโลยีเขาเวลากันเจียงตัวให้ไอ้จังปังโจ้เลยขบุยตะโปะที่เฮลที่มวยตู้โจ้ฮะกันช่วยตู้ตะโปะยังไงตัวชาวเมกาให้ตีงัดโดร์เบลริโกตสักทีอันนี้เราจังปังดูตะก้าอินเก่านะมันรัวตะโปะยังไงตัวชาวเซลเอกันตัวนาเชียโอโอเลติคารินขจนาทุเสตังคารินโอลิงเบลตังไกเสียเตเลมาลากันตุมดานเตโปกันเชตัวให้มีปุยตานตังไกเอ็มเอ็มโดนินหลังเซล่ะมุนละตักตะกตังอินเบลดันเมตังอาชิชูเฮติลามตังอินอันโลปีกับทินไม่โดนินโอ้ไฮเฮติไลเฮียนินทูฮีลเลอร์แท็กซี่ไดรเวอร์ไดรเวอร์เต็นโอมากระปูอีมิ่งมิ่งเชลเทมกระมิ่งจูเลอร์โทโมยกันเนี้ยบุ้งก่อนเวงออมกันเนี้ยทุกันตัวไหนเฮียนบุ้งก่อนทูฮีลเลอร์แท็กซี่สตานาเฮียนอินชาร์ซินก็เมกันนี่อินชาร์สันติคานินเป็นเบอร์เงี้ยนะไอติทินเฮลัยเฮียนอินหาเดอบีกเตอินชาร์สันติชูเฮลัยฮันคอนสแตนต์วันไฟเตะไอดีและในเหล่าเตะอันในเทนทูรินกันเทียงโตกินกันฟุยเฟียไอดีในทัดเสียเตะไอดีในทัดเสียชูเสียทัดเดียเตะเราปุยหม้อซูบะกะนักินหัวเกมานิตันเราปุยหม้ออันนี้เงี้ยวันละมาเตะอีหลานชุกใครมป้าไงเฟอันนี้ไหมอามาเราชู้ฮาร์สเดมชู้กันตกลงมาเราชู้ตุนไล่กันทีรินนิรเทศตั้มตัวทราฟิกเตะจามนะซะซึ่งเวลชู้หนุ่มไอ้กันฮาร์สเดมเบอร์ชู้อันนี้ตักชู้ให้เฮล่าฮิบุลาฮิปขัดผมเลยเงี้ยวินเตะอิตาลีชั่วใครมคนคนไอ้กลางหลัดเบอร์มีอะไรสิลพุทธเตะวินชู้ตานละเบละจนนี่เจ้าตางอันนี้เด็กไหมเนี่ยอาวัชเวตโรเนี่ยเนี่ยปางไงนี่ไหมอ๋ออีตานชั่วใครเตรียมฮัสสันนัตเตนเตรียมฮัสสันนัตให้จุดไหนเอ็มเราเหลือเทกันตั้มตัวมาองจุดกันพายเอ็มตัวเราหันชั่วโดนละจะหันปั้นลูกงะอามาเราชูปัศเชนจารันไม่โดนินอัลลังเราว่าให้ไอการชั่วโดนนะมีไงโอ้การชั่วโอ้คุยละมังไงปัศเชนจารีจงโดนไง
ขัดตะกอนละมะขัดตะกอนละมะทุกเส้นจะดิ้งงงอ่ะเฮลัมฮิเร่อีติดเอาเงี้ยขัดติดเอาเงี้ยไปเดาวินเตอีตลานถ่ายมุขงเอออีตลานสัตเบอร์ขัดตามสัตเบอร์ดูตังดูตังเออขัดตามสัตเบอร์ร้านช่วงท้ายเต้นเตียมตีนไหมอ๋ออันนี้ครับชื่อตัวตะกินร้านเจลโรดูสักหน้ากันหลานเจ้รอไปโอ้จนาเออาตาเฮียนินอินเจียกลูที่เมมเบอร์เฮไอโจระเฮียนินเองจันเงียผมจะอุติขนมชิลเลตเฮมชิลเลตเฮไอโจลช่วยรัฐเอกซีแอสโซเชชันอ่ะเฮียนินเมมเบอร์ก็เชียร์เลติสโอ้กันสวยไหมงาฉันจูนี่ตินเฮียนดีลฮีนุ่มแวร์เองอ่ะหลักลูทาร์นุ่มแวร์เองอ่ะช่วยฟังฉันอาฟิการ์เฮเฮติยาเออเงี้ยนี่ดังลำเร็งก็มีฟังฮันสุยฟักก็ฮาระสังนี่เล่จรุกเล่เทมเวลบอร์กันอมโตตุนายันเมมบาร์ซงซงที่ชวนินเมมบาร์ฮีกันดูตุยกันมาดีกันไทยตัวเป็นกันเราดูตุยเวียบาร์วีไลเซนส์สันนิ่งเงี้ยมติดเล่อเมจิอาเงี้ยนี่มิชิงชวนินเสียเจียนฟักก็ชวนฮาระสังอ่ะว่ารถชวนกันเอ็นไม่ยามีปังไอ้ออมเมลคู่เอ็มตีเต้กันเทคโอปิ้งกันเราเอ็นเวทินอัตเทคสิกาฮะตู้ตาเงี้ยตีเต้เลยอัพไลน์ปัดมิเช่นกันเราเอ็นเวียที่ชวนที่ประตูปะฟิล์มคราอันดูคุ้มเงี้ยเฟลไฟอินเดียคู่เลยตุ้ยเงี้ยนี่เอ็มตีเซ็งเต้นกันเราเอ็นอะคามีเฟลไฟทับอันนี้ขจวนินเมมเบอร์อะไรกันนินดัชินตาเฮมีดีทีโอลำปังเลยทราฟิกเอสพีลำปังอัจฉริยะทิลหากสักหนึ่งมีปุ๋ยเท่านั้นอันต่อเที่ยวที่ต่ำตักละก็เห็นกันพอที่จังไก่ขบไม่เตียงซองเห็นคนไล่ที่การหันช่วยก็ไอดีอินอร่าขาดตัวน่าพกันหลังมาพกันอินอร่าไอดีอดล้วะหลานที่ก็มุดตะเจ้าเจ้าวะให้ที่อัฐิเท่านั้นอาตาเมมเบอร์มีสีเหลืองเรียงเช่นขัดเห็นนินอสิเชียสุนอ่างอินดิ้งที่อันอมนี้ยสุยเที่ยอมเชนะให้มีจงจ้างเห็นนินเองหันสวยดีเนี่ยไอ้ที่ออกแล้วก็ร้านติดจงจ้างข้าชวนินนี่เองกันเมมบาร์ข้าอันนี้เราติดนั่นไม่ตาเมมบาร์เลยเมมบาร์เราติดจงจ้างเนี่ยโซเชียลมีเดียแต่พอเห็นอะไรจริงครบไหมอ่ะอดีตตักชวนแอดมินิสเทรชันออมเรานะหุ่นกันจะต้องเงี้ยเวงอ่ะไงให้ชวนที่เลือดเฟลไฟเทเรากันจบถอยไหมนี่จู่ฟังชวนโพลกันเราอินดี้เนี่ยให้ชาอ่ะกันคอมมิวนิตี้เลยสังคมไอทีอ่ะพอเห็นโพลเห็นจังไก่นั่นแหละไปมองน่ะตั้มตะกันยังสวยเสียงเลยว่างะ two wheeler taxi permit อันนี้ driving license อันนี้ชวนอันขัดเทียมไอ้ตัวระฮานินกังอาญาฉันจู่เกี่ยมันนี่อินากันว่า enforce ตัวเล็กกันเลยว่ากันทุนี่นั่นเปียละมันนี่ตาห่างกันชู ID card อันออกที่ชวนกันเมมเบอร์อันนี้ที่ชินเชียนะคะอันนี้ไม่ตาชุดเตียงชวนนินกันเมมเบอร์เลวจอกที่เต็มเตะชู่ขัดที่ชวนอมเวงอ่ะอมารอชู่ไอ้ชนนั่นตักตักตานรอนมังเตะจู่เตรียมจบหินนี้อังเอ็มโอตีฮีก็ไอตัวนั้นออกมาจบนั้นดังเลยอ่ะฮานินกี่มานี่เอทีทีเอเราฮีพอลดังออกมาตีจุงจังอ่ะฮานินให้ชุกันพอลจนกันเสียดปุ๋ยแล้ววะตัวเต็มหมดเชียนเฮาอินคอมข้อมีนะขัดเตียงอ่ะดินข้อมนั่นเดือดจนเราหนีเวนิโอมันเนี่ยอามาเราชุกแอสโซเชชันเนี่ยขัดเตียงตักขัดจนกี่นี่จนกันเสียดปุ๋ยเฮาเราเนี่ยอันนี้ตักซึให้นี่เอ๊ะเมมเบอร์พออินเตอร์มาอินชังเชเวเรียกินกระเริงคันอินคอนโทรลใส่เทโลนั่นจินเตปโอมังปัสเซนเจอร์จุงจ้างเฮียนินฮันจูเฮลอังจีเตนจินาฮันการันสวยจุกโลน่าอินปัสเซนเจอร์เฮต้าขันประคัดอินนารอนลาโดนันตาจนในอับเบกต่อข้าเฮต้าโลกาโรที่อังจีเตข้าอมเวนีเอ็ดดานมันนี่ยูทูบชาแนลประคัดข้าเนี่ยรอนอัปโหลดตัวพวกก็ให้มีจุงจ้างอ่ะเฮียนินเองตินไงกี่หมานี่ ATTA เฮียนินก็ส่วนหันกลับพุ่งเฟลไฟตักกันในสาสิมชินตาสตันอัจฉริยะหลังพักจีน่าเฮียนพัศน์จัดตัวที่อินลักสักเลวนี่เสลติฮีก็งั้นเสียเลวดานังกันเลวนี่เวอันิตาอัชชันจู่เฮติลายาสตันอ่ะหันรีตักเพราะฉะนั้นเราหากินอันเราดิ้งเวทโตทีนั่นนี่ให้ตาคันที่ชวนนินเ
อรอนจานลายนะอรอนลักขัดมักนกอังซีเตค่ะมิโซ่ตรงไว้นะกันเตียงซีเต้โซนุนจะม้วยกันเตียงแรงซีเต้นั่นพ่อเฮียนี่ทิลอินเมลเอาตักดินกันเสียมีปุ๋ยลำปังโซกพ่อเฮีย awareness อินเป็กง่ายอินกันเสียให้มีจงจางอ่ะฮิจวนินจู่เหตักตักแต่พออันเราอมังอามารอจู่กันยังไงนี่มุนดานม้วยเมนเนอร์สกันอินตุ่มตุ่มหน้าเฮียนินมีปุ๋ยโซกเตียนเสียทีมเราเฮียอันนี้ทีน่าถึงไรเฮียนก็ไรจะล้มอีอัตลันไลก็ดูแลกระเพาะเทลมเตียงแรงชีเตค่ะอันเราเอชวีดันชินนี่อันนี้ตอนนี้อันไรสุดเตะไม่ไหวเอามาเอร์จูบาสาเตปกันนั่นช่วงอ่ะอีตั้งเลยอุปาฮีชุดนักการเกียนตัวนี้ติดดันค่อยเอามากันในบิ๊กช่วงเรามาเซ่กันมีโจ้ตรงไหมนะฮันขาทิลขาทิลชาคมินติตีรังบุกฮันสตันบุลนายกันเชียนเต้นประชันจะไรตักตักกันเราหักกันเราจังเวตัวก็ทิลายาบุลไม่ยาอลังพักนึงอ่ะอีประชันจะเลื่อนลักได้อังชีเตคางคาตีเหล่านี้เสียตีฟินเสียงเงินกันเล่นฟุ้ยกันเล่นเงินล้มล้มเรื่องนี้ให้อะไรจุงจ้างอะไรนี่ท่านขัดเจ้าหนี้ปุ๋ยท่านขัดเจ้าหนี้อะไรป้าไงเราอังเดาว่าอาเอตัวหลานอันตามันนี่ติดถึงเตะจุงมีมุนจุกับมังอ่ะจุไรเช่นจุกับละกับมังอ่ะอามาเราจุติจ้าจุมินดีลที่อังจีที่อมเวนุกันนี่เฮ้ยไอ้อินุนฟุยนั่นคือชาวเด็กเงี้ยนี่โอ้ก็ดีก็นินฟุยชัวนี่ชิดกันสวยงามอ่ะเกี่ยมานี่มีบาร์นี่ไงที่ปนเรดอุจวดอุจเล็กเลวินลักจะอุจางที่ปนในไม่เที่ยทินเกี่ยมานี่มีบาร์นี่ชิ่งเลวไอดีออร์เลวกันเตียงแรงชีที่ปนค่ะสวยที่ปนอมเวทัวอย่างปนนี่เซ่คลายขั้วจูดีเทียวที่ปนทูเตะอันชัวให้มีเรดไอตัวตันชัวรีพอร์ตตัวเตียงแรงชีเตะอันเลวชัวต่อทีนะเกี่ยมานี่ปนเห็นรีพอร์ตที่สยองฮานิงกันดงจิงเวียงเร่งคบไม่นี่ขัดเหียนชุ่มิจัดชุ่มิจัดตัวชุ่มิเสียงก็ทิ้งให้ที่จัดที่มินดีลที่ยังเร่งเชียร์รอนรีพอร์ตเตปอนอมเวียมาแต่กันนั้นลาพอลฮิจวนินอาลูตันเต้าหน้าจัดที่นั้นสมงาอินลูตันเต้าตาเซสมงาที่กันนิ่งเกียร์ที่เลยอ่ะขัดเหียงแต่ขานินสมงาอีเพย์ชวนกันนินสมเวียจิงสันฮีจิงสัดช่วยรอที่ยังเร่งเชียร์เตอาตาเฮียนินแอคชั่นคอมมิตี้sub committee กันเนี่ยจุ่งชวนนั่นเราขามีแต่กุฏาหัน action committee กุฏาหันข้างข้าชุกันยังไงนี่กันการฟ้ารัติการอันมานี่เรากุฏาทีนะใช่ไหมในจุ่งนั้นเราเฉลิมแหวนไม่ได้ใช่ไหมจุ่งอันเราเฉลิมทีนะทินมีปุ๋ยต้นที่นั่นเงินดูชุกันเราเกลทินดันเราอ่างะเรดอุตสวกเดี๋ยวแล้วก็กันติดตัวเราเท็กซี่กันมันเต้นอันเราลากชวนนินดีเทียวให้นักการเส้นนั่นนี่เราปนไอ้จอลทูวิลเล็ตเท็กซี่แอสโซเชชั่นช่วยตัวตัวเห็นอ่ะพอเส้นเทคนิคแอคชั่นไลน์อินตัวนั่นนี่ชวนนินดีเทียวเห็นแต่พอกันเส้นชื่อนั่นนี่ที่พอกันสวยอันนี้ใช่ละอ๋ออารมณ์ของเขาไม่คล้ายค่ะนี่ที่ชวนนินให้เมมเบอร์สามทุ่มโดนนี่เนี่ยทำครบไหมอ่ะอินชันยังครบไหมอ่ะอินชังเชื่อเวียวเฮริงการิงทีนะเอ็งก็มองทิลบูกับเซนเซอร์ที่นั่นเที่ยงหิลที่จุงจางเตะที่อ่างเตะเฮียนินและฮาร์สันนะจีสังสังอินโตเวนการิงละอักขัลตูเตะและมีปุ่ยเตะอินการะคลายคานินเอ็งก็สวยดูเตะเนียนใครโตเวเตเร่งไหมทินอับิตะกินทิลบูฮีอลังสารครับเมื่อกี้ก็สวยยังคานินอปาร์คัตลาไอ้จอลเลยบุลักเฮียนินออฟฟิศกันรัวเวอะคิดต่อเขียนรีพอร์ตเตะอันทิลเทิงหิลประชาชนเตะทิลเทิงหิลที่นี่ติดนี่ปลีงาฮิจูเตรียมไปละอมเงยเงยเดือดท้ออันนี้นี่ขัดต่อเขียนจุดยังชวนนินทุกวิลล์ตักสิมังตุเตะอามักขอบะเอาอันนี้เทิดเอาเนี่ยมันเล็กันตีตัวขอบเพียนทิลเทิงหิลที่อัตมเอ็มเอมาอัตเชนเทพจุมหูเล็ดเทปโอมาหูเล็ดเล่าเทปโอมาจุดยังอ่ะชวนนินนี่ฮาร์สันละเกนี่ไอ้ไม่มีปุ๋ยเตคานันเราตกตาชุดยังอ่ะชวนินมากันลักชินดานอ่ะชวนินเกนี่ทูฮิลเลอร์เท็กซี่แอสโซเชชันเที่ยวชวนินวอทส์อัพกรุ๊ปกันเชียมาขัดตาคานินกันนั้นอินโฟร์เมชันเตคานันเปชินตาเฮจูมีคำมีชวนี้มิเลเนียมเซ็นเตอร์จังอินบองก่อนอ่ะพูระบองก่อนพูรตูคานินอีปัสเซนซาคานินอ่ะมาอ่ะอันนี้มอสิดน้อยมอทิลดาฮาเทงเฮียนี้ออฟฟิศอ่ะรันดาตัวนึงกันเองเงี้ยนะเจ็ดเตคานินติดตา
เช่นตะจุนนนท์ได้เลยทั่วยะคติขันทินมีปุ๋ยลำปังจอกตะโปเฮียนินทูวีลเล็กซี่กันมันนินอันนั้นบาร์กันเราชินเสียมันโดนอีปนเฮโพลินาไอดีการ์ดกันเสียมาฮีอาร์เอ็มกี่เตะเลยไอดีนัมเบอร์เตะชินเสียสามสามตัวมีละทิลบ่าวจงจ้างอันนี้หมอขัดตู้จุริมาเลวนั่มะล้อมตักตักกันเลวขัดตีจงจ้างอ่ะเตะเลยเรตตัวอุจโฉกันเลวตานะตีจงจ้างจงจงอ่ะฮานินให้ตุนไล่ไปจู่สกุลอันลุดเสาเลยตาสกุลโนปังเตะเตะพอตัวตั้มตักก็เซนจาร์เตะเราอมตาข้างกันฟาเตะสหิมนะเลยอันหิมนะกันไงตัวพ่อฮานินแห่งไอติการ์ดในเง่ฮีมังไตละตินกันมังเปียละมาฮานอันนัมเบอร์ไอดีนัมเบอร์เตะให้ชินเชียละที่ชวนินออฟฟิศอ่ะอันดีเทลค่อยเวงอ่ะไงอมตรงเงี้ยป้าดราฟิ้งไลเซนส์นัมเบอร์จงจงข้างจงจงค่ะดีเทลิงกันในฟังอินฮาร์สันอมเทียพ่อที่ข้างกันอินช่วยช่วยเวจงจงเทียแห่งอินดูปีเต็มมิโนเชียสักเซลกันดูหมดไหมกิจวัตรให้อินเตอร์นชกดานาเตเล่สกอรินทูฮิลาแท็กซี่ให้อินคอลดานาทูฮิลาในอินลุงโอเอ็มทีนมาลากนัดตูดังเตอินเนมให้ไล่เห็นโอ้เราโอเมฆมีจงสร้างคดีป่วยหมอกครับเมื่อกันช่วยตูเตเฮียนินมาให้ชุนเราจัดเราเฮียนินนั้นละเมกะสตันกันในเบลทีนัดตูเฮียนที่โตกันช่วยเมกะสกอรินทูฮิลาแท็กซี่เอ็นกอลดันที่จงจ้างอ่ะชวนินสวยตัวตั้มตักอ่ะอมเทงตุนเมื่อกันนั้นสวยดูชัวชูฮีลับแท็กซี่ที่สุรการภาษาข้านินจารุเวลบอร์ค่ะเป็ดชัวค่ะอินอพาร์มิตค่ะสกูตี้เซียมเลวค่ะอันนั้นนัวละจงเทวังชวนินรีจิสเตอร์ฮาวขั้วจูจัลีเล่สมกัวเล่ปาริทบอร์เวลนิ่งก็เสียก็เสียส่วนเลวชวนpermit scooter siam lawi ti lai takha nga omzia permit thi sta chon an issue ta kha an issue kha charuk chungin asiam taxi turani tin tani ani lo chon kha permit kha thi ta atan ti lampang te ni wang khanin siam taxi lawa da thi khan om nol ti nani ta charuka pel to nu chu wang chon permit nei si registration ti siam taxi kan ti ang kha khateng kha mi zali leสมกัวเล่ปริยัติบอร์เวลินอมนีนกษีอาที่ชวนินข้างหุ่นไล่ขานินขบุยช่วงอินนกมินตีนิ่งไอตัวนี้ตามินินตานโชคทีร์ตาอาจุดที่จุงชวนให้ตูนสุรการเฮียนินพรมิทิอเลตทุมอเลตลีดอนนิ่งกษีอาจัดเจกกษีโลกเอ็นโลกชวนินที่ชวนอันเป็ดโชคอาอิงปอนิเชลานิเอมีอินาเอจอนนันไอโลเทน่าเอจอนนันนันไอเวทิค่ะแค่นี้ชนกันล้มปุยอะตัวเต็มอะไรกันหุบผุดแล้วกันที่เกรงเรียงแล้ววะทำไมรอจู่กันขบุยนี่ชนกันเสียงหันกันล้างดุงเตะกันกงปุยเตะกันขบุยเตะในอาโจโตคีอาอมเวนิ่งกันเสียชุดชุดอพอลไงดันพอลนั่งเกี่ยวว่ามีมันไงดันอะชัวร์นี่กันขบุยมิลโตฮิจูอมเวนิ่งกันเสียตัวนั้นฮิจูนเคมินกันฉันเห็นดูนี่นั่นละงะมีตะขละไอ้จงเตะมีตะขละนี่ขัดตาเฮียนตั้งปืนจังอาเตะอันนี้ตัวเต็งหูสักตาขัดเตียงชี้ขาอันนมตาตินไอ้จงอินข้างวันร้อนสวกเวียดินนัดตุรกันอินจันเลวเฮียนินทราฟิกตุลิสต์นั้นมันแหลมไม่ถี่นะทูชุกันโอ้ยเลวเตะไม่เอามาหรอกจู่ข้างหูข้าข่อยอ่างเงินจานังที่โดนนี่ละจานชี้นัดตุรกันอมช่วงเลวตากันขบุยกันจ้างดุงกันเมนสไปน์กันตีในชุนไอ้เฮมิกุลิกอนเลี้ยบองก่อนอินคาร์ขานิไม่ตาขามินคาร์ราคันแท็กซี่สังหิเวลส่งขานิตินินที่ขานินมันจ้างตะลุยลุยไม่ขานิตาดินนัดจังเลวเตะนับผิวฟันเอาเตน่าอินละมาทะเลตะกะเอ็งจัดเงี้ยรอนหงังเอ็งชมเงี้ยรอนหงังเตียงละห้าเหตุการณ์เลวงาเวค่ะทราฟิกเตน่ามันส่วนหลบโป้ในมังเลวินที่ขานินเบยต้องตักตะกินหัวฟัวกันเห็นอ่ะพอเห็นนั่นสวยเวฟฟัวต่อทีนะที่ที่ว่าคือกันนี่แล้ววะอับดุลเบระชวนินสตันฮีตูนอายะกันเอโซลก็ช่วงกันสตันอาเฮียนินอดิ้งไทยจัดที่สุรการลำปังที่เฮียนมินตีปุ่นสักเซลติที่กันดูทุสามที่ชวนี้ฮาร์สักขบปะอามาเราชวนกันฮาร์สันที่สุรการนั้นมินเชียดกุยเวชิมชิมตูนชุดตัวชวนสวยนี่จุอ๋ออันนี้ตัดจุอีตอนชวนส
ชาหารไม่เทียอันรวมเจ้าเราไม่เทียบอกว่าอามารู้จุก็ใช้จากเว็บบอกเสียอินทรานชัดจุ่มหันที่ไม่ละเดโมอัตลังตีอังปนินตาเสียละนี่ขนาดเฮียนินเองจัดเงี้ยอินทรานชัวเวทีชาหารไม่ตุนดินหุ่นอาฮิชัวนินเฮสกุลน้องปังเต้นรันลู่ชาวเลตโตตาเอเต็มจนสกุลลูมาไอ้ขจรตันจนวัวมันติดเดือดตาสกุลรุ่นลูมาขจรนินกันตันช่วยสังตันช่วยเราจ้างเทพให้อันนี้เวทต่อสังตันช่วยกันติดหานินกันพกซูไม่เทียอดีตตักจวนินมีเท็กซี่ข้าที่นั้นนี่ขัดตาจังก์จ้าวินันขัดตาจวนินเป็ดโดนมาหน้าเห็นสันหิมันเราหมั่นตาเซเต็มเบระจวนเอเลินะเจงจ่าเตลูมังตาเซจูเลมหัวมีเตลูนิเพชวนินดันิขัดเตลูมังอ่ะเจงสังขัดบาเฮนจีงันทาวกันมีบาร์ตัมตักเตฮีมเสียชูเฮติลายาอาราลัตจังอ่ะจูฮิลติกสิขัดชูว่าโลกอมเวกันโลกเตียงงดขะอันนี้เจี๊ยละวะไอสันชูจีงันทาวฮีสิลิปารันบุนฮีเจงสังขัดบาเฮนันทาวตักตักอันนี้ชุดเตียงชนเจงสังขัดนุลแมนลันตานขะอันโลกฮันิเวตัชูตาสินักสวยังขันทราฟิกเตนเลวมันเพชนอีกุดเบงหัวจ้างหินเงาลุตุกันเมียนบาตัมตักเตะทุกฝั่งชนตุนดินหัวนาฮิชนเจงสังขัดจังอาเวลบอร์ฮิชุอัจโอรอลินอีอันละตันชัวเทินกริงอ๋อทุกฝั่งเราตักสิขัดตู้เตะอินหาเสียเตะท่านเห็นเป็นไงเสียเตะกันข้ากันหันเสียตินอินสวยงามนินจิ้งกันเท่าเจสังขัดบาอินกันเท่านี่อินตีเตะข้าอีสวยเฟียเทียมังเริงเวียวินกษีอ่ะตินไอ้ทุกฝั่งเราขัดทุกเรื่องแท็กซี่ขัดตู้เตะเฮียนินบัตรเดียเตะและเอ็งเงินมันดีบีกัดเตะที่เงาเตะเฮียนินฟรีเซอร์วิสที่เตะเฮียนตาระปัจจัยจะเข้ามินดีขานินปัจจัยจะเตะชวนมันขานละไงเราทีนะอันติดชัดชินก็ติดครบไม่แห้งเตะเฮียนอันเอ็นต้นกลางเป็นกระเสียอ่ะที่ชวนอัตบนานให้มีปุ๋ยเตะเฮียนะเสียดูเตะโมเสียตีร์ตูอินเตะโมและยืนดูว่ายี่ใบซองเด็กค่ะอัตบนามินฮันซิลและลัตโรนี่สุดทุกตั้มตักเอาเทงอ่ะช่วงเช้าก็ไปมาปัญญาขัดเล็กกันสุดทุกชู่กันคอมมูนิตี้และสังคมเฮียนินเฮมิคคอมเมอร์เชียลวีฮิเคิลกันมุดานะฮีกันท่าก็หุ่นตัวอินกษีอ่ะนู้ปังเตะเมลเอ็นเรื่องพวกแกนี่อายุคุ้มนู้ปังจอกเตนะแท็กซี่อ่ะขั้วโมบัสคอนดักเตอร์อันนี้โมซูโม่อ่ะขั้วนี้โมพับลิคเคอร์อันนี้อ่ะวางซึมซึมอ่ะเคลมจูเอ็นนิยมเดือดเล็กนะอังจีกันคอมมูนิตี้สังคมนะกันในเมกะฮีเฮงฮีเอ็งเตียสยามทัดเทียงเงี้ยที่เกี่ยมอ่ะก็จอกนะฮีอมทีนะตัวมากันทีกันไงตัวจันทิขันติข้างล่างนี่ล่ะดรายเวอร์เตะอันละกันทีนี่ข้ามาเราตัวหัวหน้าชวนินพับลิคเซอร์วิสกันเตียงเริงชีเตะอย่างนี้กันง่ายสร้างเหล่าเอ็มอันนี้กันจีรเหล่านั้นตั้มตักเตะกันแบบนี้เอ็นคอลตัวเตะขัดตัวเตะนะกันจีรตัวนั้นตั้มตักออกมาข้ามาเราจะกันเอ็นด่านที่จะมีปุ่ยเตะให้ชวนินกันทักที่อหุ่นเวตโตอินกษีอาอลาวินกันน้ำเทลวะทินทูฮิลาร์แท็กซี่บีกับฮานินกันนั้นสวยเลยดูชัวกันมีมานะฮีเสียงอู้ทูวินซิงไม่อยากโปฮานินไลเซนส์driving license อัธนนั่งหุ่นอ่ะฮานินอะไรด่าสีเลยวะอันนี้ตู้เด็กคันมั่งตักินมีนอนฟอนนี่เองเงี้ยอันนั้นบริชินเชียมกันเดชินเชียแล้วอันนู้ติเลทีนะขัดเตียงอ่ะท่านเองเงี้ยนี่ฮาร์สันต์อารมณ์มาจินเฟลนะตัวก็ง่ะฮานินจินเฟลเลยที่มีอารมณ์ค่ะอันนี้นั่นไล่อมเวตานี่ท่านจู่ไอ้ที่ขาดเอาเรมโอหรือเวงเงยจนก็เสียอามาเราจู่ไอ้ที่นั่นบาร์ก็จินเชียร์แล้วว่าที่จนไอ้ที่ขาดตั้มต่อเสียทุกหลักเท็กซี่สวยงามนั้นวิสูอ้าวสู้ต่อเสียอัตุบาร์ขังเงยที่ค่ะเสียเจนฮาร์ต่อที่นั่นจู่ฟังจนนี่ทุกหลักเท็กซี่มั่งทางที่จู่มันหมดเดือบเพราะขัดที่ฮักกันนี่ตั้งปีตัวรัวเฮียนไอ้ที่ขาดอันโอเรมอันนัมเบอร์อันชินเชมจูบากะอันสกูตินัมเบอร์เองเอติฮีเอ็นซามซามิลาเกมันนี่ตันจอกอันนี้ตาฮาร์สันน่ะเองมองกันโตปะละอุลซัมตะกะจินเฟล่าชูชูอันนี้เทนตัวขานชูชูอพยมเอ็มเอ็มมาฮีฮีตันเสียงตัวละ
มีปุ๋ยตะโพกันเงินฮาเลนี่ฮันโซเบลเลลุกดูเช็คกันเลยอ่ะเวียงชังชังอาเฮียรินเวียงตินอาเฮียรินที่จอกเตียงสตันินเนมเฮ้ยโซลเวียงตำโจกอาเฮียรินทูวิลเลอร์เท็กซิสตันฮีกันเนียตัวนักเรียนกันเนี่ยแล้วนัดเวงสุดเต็มเตนี่อ่ะกันอันสวยที่ไม่อยากชวนคู่college เวงกันติดเต้ republic กันติดเต้ทินเฮตละมาดอร์ปีเวงทาร์กันติดเต้อันนี้ตาอ่ะก็สวยบักพอเขาล้มไม่ถี่ตัวนั้นเสียดสูไม่อยากชวนข้างหัวค่ะอันนี้ตาอ่ะจุฬาอย่างนั้นกันสวยยาวดูเนี่ยก็จู่กันสุรการอัลลัมกันหัวตัวเต็มเป็นอันริลรูปนี้ก็เสียดสูจากคนเวงป้ากันจากคนเวงป้าเต้คุณคนเวียงนู่ที่เฮียนทูวิลเลอร์แท็กซี่มันตัวอันดวงบกเฮียนส่วนมุนเวียงอ่ะพ่อคนอันดูเฮ้แต่ไอทีไอเวียงอ่ะพ่อมันตัวอันดูชูฟังชนอินซาร์พาร์ตัวมินดูนะฮีเอเลียนเอ็มเอ็มยาทำไมรถชูทูวิลเลอร์แท็กซี่มังไอซงตัวที่ชนมีปุ๋ยอมตำนาไลอบิดนาไลฮีกันเราปั้นข้อมเราเทียวฟ้าตานี่เช่นก็เสียงคานินคุณคนเลยบ่งก่อนการเห็นที่เห็นกันเวทลุยตาเวงเคลมมอร์เดวนี่กันชิดาโปตุนะฮิจวนินกันเลวทินเวตากันจัดลำปังอินกันดิ้งชากันอินจาร์พาร์ทเวโตครบมึงกันอินเชียตุนะเฮียนทรูวิลเลอร์แท็กซี่เตกันไอซอนนัตเตสรการินไงพอยโมเอ็มซีเตตินล็อกเกิลคาวซิลเตปนมินเชทิยามะเวงอ่ะเตสแตนเดมินเป็นกันล้มขบะอมาเอรอจูให้วินเซนเฮียนทรูวิลเลอร์แท็กซี่อัธรีอมเวริงตากันปุ้งเวริงอ่ะจุลัยการาจอนตุนะกันสตันเนียเฮียนกันเลี้ยงเลวันีที่เอรอจูมินเชียดพุ่ยเซกันดูครบไหมไอการทรูวิลเลอร์แท็กซี่จุงจ้ากะกันเชียดดูตั้มตักอินเฮนตังกันเชเทียกันล้มตักเซตะอินมาลามะโปล้วงตะกะกันเซลตูรินดูสักนะกันหันจูนี่กันเลวะ